మిషను మరియు రా మెటీరియల్స్ కొనుక్కొని ప్లేట్లు తయారు చేసుకొని మీరే సొంతంగా మార్కెట్లో అమ్ముకోవాలి. ఇప్పుడు మీరు చూస్తున్న ఈ వీడియోలో మోటార్ సహాయం లేకుండా కేవలము లెగ్ ఆపరేటింగ్ ద్వారా ప్లేట్లు తయారు చేసుకోవచ్చు. ఈ మిషన్లో ఏ ప్లేట్లు తయారు చేసుకోవచ్చు, ఏ ప్లేట్లు తయారు చేసుకోలేమని మీకు ఎక్స్ప్లెయిన్ చేస్తాను. ఈ మిషన్లో మనం బఫే ప్లేట్లు తయారు చేసుకోవచ్చు. అట్ ద సేమ్ టైం ఎక్స్ట్రా డై కొనుక్కొని స్క్వేర్ బఫే ప్లేట్లు కూడా తయారు చేసుకోవచ్చు. అట్ ద సేమ్ టైం ఎక్స్ట్రా డై కొనుక్కొని హోటల్లో పార్సల్ కట్టే గోల్డ్ కలర్ సిల్వర్ ప్లేట్లు కూడా ఈ మిషన్లో తయారు చేసుకోవచ్చు. కానీ ఈ మిషన్లో ఎలాంటి టిఫిన్ ప్లేట్లు తయారు చేసుకోలేమని మీకు అందరికీ తెలియజేస్తున్నాను. ప్రతి ప్లేట్ మీద వచ్చే లాభాలు 10 పైసల నుంచి 15 పైసల లాభాలు మాత్రమే ఉంటాయి. సో మనం